ప్రకటించిన నాకు తరుగు లేదు విశ్వనరుణ నేను అని ప్రకటించిన జాషువా సాహిత్య మహాయజ్ఞంలో అంతర్భాగంగా గబ్బిలం సారాంశాన్ని ప్రజల నాల్కలపై నర్తింపచేయాలన్నదే ఈ సంకల్పం. గబ్బిలం నా ఈ చిన్న కుటీరమున జరబడి తిల్లికను ఆర్పివేసి దయ్యపు పిల్లవలే తిరుగాడుచున్నది ఎవరు? ఓహో, గబ్బిలమా? పక్షి పుణ్యంగన ధరాతలమంతయు మేను మరచి నిద్రించుచున్న కాళరాత్రియందు నా గృహమును వెదకుచున్నావేమి? సకల దేవతల సన్నిధానమునకేగి ప్రసాదములారగింపగల పుణ్యాత్మురాలవు గదా ఈ పేదవాణి నిషిద్ధ గృహమునకుచ్చితి వేళ. నీకిచ్చట అన్నము గాని ఆనందము గాని లభింపవు సోదరి. హృదయము లేని లోకమమ్మా ఇది. ప్రతిమల పెండ్లి సేయుటకు వందలు వేలు ఎంచుగాని దుఃఖిత మతులైన పేదల ఫకీరుల శూన్యములైన పాత్రలన్ మెతుకు వెదల్పది ఉదయమాదిగా రక్తమూర్చి కష్టము చేసి ఇనుని సాగనంపి ఇల్లు చేరిన నాకు నీ రెక్కలతో చల్లని గాలి హాయిని చేకూర్చిన ఉపకారి, నీకు అతిథి మర్యాదలు చేయుటకు అశక్తుడనైనందుకు మన్నింపు. మృగరూపము పక్షిరూపము కలగలిసి ఉన్న నీ ముఖమును చూచుట అపశకునముగా భావించి భీతిల్లుదురు నాగరీక జనులు. నాకట్టి పట్టింపు గాని భయము గాని లేవు తల్లి. బిడ్డలను కని పాలిచ్చే దొడ్డతనమున్న కులుంగు దరసని నాకు సహాయపడవచ్చిన దేవతవుగా భావించి పూజింతు. పరోపకారమునకు ప్రతిరూపమైన పక్షిని ఈ దీనుని కన్నీటి కథను సావధానముగా విని ఆ కాశీనాథునికి నా ఈ బాష్ప సందేశం విన్నవింపుము తల్లి. ఆలయంబున నీ ఊరేలాడు వేళ శివుని చెవి నీకు కొంత చేరువుగండు. మౌని ఖగరాగ్ని పూజారి లేని ఈ కాళరాత్రి యందు ఎల్ల లోకములను ప్రశాంతముగా నిద్రపుచ్చిన నీలకంఠుడు మందభాగ్యుడనైన నన్ను మరచిన నరుని కష్టపెట్టి నారాయణుని పూజించే దుష్ట సంస్కృతిని తలదాల్చిన ఈ ధరణి పైన కాలు మూపుటకు ఇష్టపడక పాదముల దివికి సాచి ఉండు ధర్మమూర్తి, నీవే నా హృదయ ఆవేదన అవగతం చేసుకొను. కర్మ సిద్ధాంతమున నోరు కట్టివేసి స్వార్థలోనురు నా భుక్తిని అనుభవింత్రు. కర్మమననే ముదాని
దీక్షయేమో ఈశ్వరుని చేత రుజువు చేయింపవమ్మా. సాత్వికహారిణి తపశ్చర్య కథన నీ మనంబున జాలి వెన్నెల రహించు, నాదు కన్నీటి కథ సమన్వయం చేయా. ఆర్ద్ర హృదయం కూడా కొంత అవసరం, తల్లి ధర్మమునకు పిరికితనము లేదు, సత్యవాక్యమునకు చావు లేదు, కావున ఈ అభాగ్యని ఆవేదన ఆ కాశీనాథునికి నిర్భయముగా వివరింపు తల్లి. చిక్కిన కాసుచే తనివి చెందు అమాయకుడు వీడు, చిక్కిన కాసుచే అమాయకుడు, ఎల్ల కష్టముల్ బుక్కెడు బువ్వతో మరచిపోవు క్షుధానల దగ్ధమూర్తి. నల్దిక్కులు గల్గు లోకమున ఒక్కడు జన్మమిత్తే భరతో కడగుట్టు బిడ్డలై ముప్పు ఘటించి వీణి కులము బలము కబలించి నర్చు ఈ భరత వీరుని పాదము కందకుండగా చెప్పులు కుట్టి జీవనము చేయును గాని, చెప్పులు కుట్టి జీవనము చేయును గాని నిరాకరింపలేదెప్పుడు. అప్పుబడ్డది సుమి భరత కష్టంబు లేని నాడు సస్యరమ పండి పులకింప సంశయించు వీడు చెమ్మటలోర్చి ప్రపంచమునకు భోజనము పెట్టు. జబ్బుగలదు వీడున్న చోట, వీడున్న వీనినుద్ధరించు భగవంతుడే లేడు. ¡Gracias!
చేసి కొన్న పాప కారణమేమో. ఇంతవరకు వీనికి ఎరుకలేదు, గజ్జల తల్లి జీవనము చేయు. కసరి బుసకొట్టు ఈతని గాలి సోక, కసరి బుసకొట్టు ఈతని గాలి సోక. నాలుగు పడగల హైందవ నాగరాజు సడించి నందులను పూజించి పుణ్యమును పొందగోరు నీచ సంస్కృతిని నిలదీసి ప్రశ్నింపు. నిమ్న జాతుల కన్నీటి నీరదములు పిడుగులై దేశమును కాల్చివేయునని ఆ కాశీపతికి చెప్పు. నేను చిందులాడి నేను డప్పులు కొట్టి అలసి సొలసి సత్తి కొలుపు కొలువా ఫలితమెల్ల ఒరులు భాగించుకుని పోవు, ఫలితమెల్ల ఒరులు భాగించుకుని పోవు. నీచమైన భూమి చూచినావే క్రూరులు కుచితులైన అశ్వదేయులు నా హక్కులను దోచుకుని నన్ను ఊరి బయటకు నెట్టివేసిన, నన్ను పీల్చి పిప్పి చేయించిన ఈ దురాచారమునకు ఆ రజతాద్రివాసి రక్షాబంధము కట్టుటెందుకు ప్రశ్న. వీర వసంతరాయుడిని పేర దైవముకుడు పుట్టి వచ్చి నన్ను ఉద్ధరించునని కట్టుకథలతో నా నూరు కట్టివేయుచున్నారు. ధర్మ సంస్థాపనార్థం ధరణి మీద అవతరించదనని అభ్యభౌని తండ్రి, మునుపు జన్మించి నెత్తికెత్తినది లేదు, మునుపు జన్మించి నెత్తికెత్తినది లేదు. నేడు జన్మింపకున్నా మునిగినది లేదు. నేను పుట్టక పూర్వమే నా నుదుటిపైన కులముద్రను వేసి నా స్వాభిమానమును సహజ కౌశలమును సమాధి చేసిన పతంగిని, ఈ భరతఖండమున దైవదత్తమైన ఏ జాతికి ఎంత వచ్చును రాజ్యాధికారము ఎవరడిగినారు నిన్ని అవకతవక సృష్టి చేయమని, ఎవరడిగినారు నిన్ని అవకతవక సృష్టి చేయమని. చేసి తివిపో దివిదాగు కొన్న లోక వ్యవహారం బిట్లు సాగురా బిసకాడా, లోక వ్యవహారం బిట్లు సాగురా బిసకాడా. ఇంత గంజుల పోత హృదయం అమ్మా ఇంకను
ఈ క్రూరమైన వర్ణపిశాచి పద ఘట్టన కింద పడి నా సహోదరులు సోదరులు ఎన్నెన్ని రంగములలో ఎందరెందరో కవులు కళాధురీనులు అసహాయులు అనామకులై అంతరించిపోయినారో కదా. పుట్టరాని చోట పుట్టుకతను ఇంత కోయిల పాట హృదయనో కదా. చిక్కు చీకటి వన సీమలందు ఎన్ని వెన్నెల వాగులింకిపోయెనో కదా. కటికి కొండల మీద మిటకరించి ఎన్ని కస్తూరి జింకలీడేరెనో కదా. మురికి తిన్నెల మీద పరిమళించి ఎన్ని ముత్తపురాలు భిన్నమయ్యెనో కదా. పండిన వెదురు జంపములలోన ఎంత గంధవహనము ఎంత తంగిటి జున్ను ఎంత రత్నకాంతి ఎంత శాంతి. ప్రకృతి గర్భమందు భగ్నమైపోయెనో పుట్టరాని చోట పుట్టుకతన. వేద చతుష్టయంబు వెలయించిన వ్యాసుని దివ్యవాణిలో మాదిగలుందురా. రుధిర మాంసములుంగల అంటరాని వారు ఆదిమవాసులు. తలపోసిన నల్ల గుండెలో సూదులు మోసులెత్తును కృష్ణుడి. ఇప్పు సహించుకొందునో సకల కష్టములను జగతి మీదకి నెట్టి కంటికి కనబడకుండా గారడి ఆడుచున్న గంగమ్మ మగునితో నేను ఇట్లంటి నేను చెప్పు. ఈ సృష్టిలోని మానవులందరూ సమానులు కారా? ఈ ప్రకృతి సంపదలపై నాకు హక్కు లేదా? ఆ జన్మాంతమును నేను బానిసుడిని పీడితుడినై పాలితుడుగా బ్రతకవలసినదేనా? యుగములెన్నెన్ని గడచెనో ఎందరెందరు భూమిపతులు పుట్టిపోయినారో. అలుకవలదు నిజము పలుకుచుంటి నీకు చావు రాదు మాకు సౌఖ్యము లేదు. అయ్యో చేత అగ్ని చేత హి మానసుడిని దైవ దోషాలు గావించితిని కదా అమ్మా. పులుగు పుణ్యాంగన నాది ధర్మాగ్రహమే కానీ దైవ ధిక్కారము కాదని గుడికి దూరముగా బడికి దూరముగా భూమికి భారముగా బ్రతికి చచ్చినట్లున్న నా జాతి పక్షమున నేను ఇట్లు కోరిక నేను చెప్పు. ఏనాడు మా జాతి అమ్మా ఏనాడు మా కావ్య సృష్టికర్తల జిహ్వ విశ్వసత్యము నాలపింపగలదో. ఏనాడు మా జాతి దృష్టి మాంద్యము వాసి చుట్టుప్రక్కల తేరి చూడగలదో. ఏనాడు మా బుర్రలి జుట్లు తలలేని విద్యలినుప సంఘమునందు చిలుము పట్టక ప్రకాశింపగలవో. తనువు దాచక సోమరితనము మాని ఎన్నడీ మఠంగులు బిచ్చమెత్తుకొనవో.
అట్టి శుభవేళకై కొంగు పట్టి నిలచి నలిగి వా పోవుచున్నది నా మనసు. అమ్మా ఇక నేను భోగులాహరించు భుక్తి కన్నుల చూచి పరమ పేదు దుఃఖపడని చోటు సాంఘికాచార పంచాశ్య గర్జనమునా దదరక జ్ఞానంబు పెరుగు చోటు జాతి వైషమ్య రాక్షస పదాహతి చేసి కందక కళలు పెంపొందు చోటు పరిపాలక క్రూరతర కరాశికి లొంగిపోక స్వేచ్ఛాలక్ష్మి పదలు చోటు విసపు నవ్వుల లాహిరి వేషగాండ్ర పాద చిహ్నాల మరకలేర్పడని చోటు తోడు నీడయులేనట్టి దుర్బలులకు తోడు నీడయులేనట్టి దుర్బలులకు గబ్బిలకు చాన వాసయోగ్యంబుగాదే. అమ్మా పులుగు పుణ్యాంగన అసమానతలకు అవమానములకు తావులేక సమత మమత ప్రేమలు విరాజిల్లి చోటు ఈ మహీ తలంబును ఎచ్చటగలదు చూపించిన అచ్చోట చిరనివాసం ఆ కైలాస నీవు నాకు చేయు సహాయమునకు ప్రత్యుపకారముగా ఈ బ్రతుకు సమరములో నా జాతి విజేతగా నిలిచి పైకెత్తి నిలిచే విజయ కేతనము పైన నీ చిత్రరూపాన్ని వ్రాయిస్తాను. అమ్మా పక్షి పుణ్యాంగన గబ్బిలపు చానా నీవు కాశీనాథుని కడుపు పైనమై పోవునప్పుడు మార్గ మధ్యములో ఎన్నెన్నయో పుణ్యక్షేత్రము ఎన్నయో సుందర చారిత్రక ప్రదేశము ఎందరో మహనీయులు కానవచ్చు వారందరినీ నీవు దర్శించినను దర్శింపకపోయినను ఒక్క నిన్ను మాత్రము మరువకు మా జాతి విముక్తికై జన్మించిన మహనీయుడు కలడు అంబేడ్కరు నా సహోదరుడు కలడు అంబేడ్కరు నా సహోదరుడు మాకై అష్ట కష్టాలకు బలి అయి సేమకు ఓయి క్రమ్మరిన విద్వాంసుండు వైశ్రాయి మేల్కొలు వందంగల దొడ్డవాడతడు ఓ నీకు స్వాగతం ఇచ్చి పూవులు పూజలు వనరించు ఆతని మెప్పుల్ని జయారంభము. తల్లి ఖగరాణి నా ఈ బాష్ప సందేశమును ఆ విశ్వనాథునికి విన్నవించి నా అంతరంగమున రవ్వంత యోరట నింపగల శుభవర్తమానమును మోసుకుని రమ్ము పోయి రమ్ము.